నిర్మల్ క్యాంప్ ఆఫీస్ లో గన్ మిస్ఫైర్ అయింది. ఈ ప్రమాదంలో కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. క్షతగాత్రుని సమీపంలోని ఆసుపత్రికి తరలించారు. గన్ శుభ్రం చేస్తుండగా ఈ ప్రమాదం చోటు చేసుకుంది. కానిస్టేబుల్ కు ప్రాణాపాయం లేదని వైద్యులు తెలిపారు. నిర్మల్ క్యాంప్ ఆఫీస్ లో గన్ మిస్ఫైర్ అయింది. ఈ ప్రమాదంలో కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. క్షతగాత్రుని సమీపంలోని ఆసుపత్రికి తరలించారు. గన్ శుభ్రం చేస్తుండగా ఈ ప్రమాదం చోటు చేసుకుంది. కానిస్టేబుల్ కు ప్రాణాపాయం లేదని వైద్యులు తెలిపారు. గన్ మిస్ఫైర్ అయిన ఘటనలో కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. అయితే కానిస్టేబుల్ కు ఎటువంటి ప్రాణాపాయం లేదంటూ వైద్యులు చెబుతున్నారు. ఇదే అంశానికి సంబంధించి ఫుల్ డీటెయిల్స్ ఆదిలాబాద్ ప్రతినిధి శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, చెప్పండి, గన్ మిస్ఫైర్ అయింది, ఎలా మిస్ఫైర్ అయిందని పోలీసులు చెబుతున్నారు? నిర్మల్ జిల్లా కలెక్టర్ క్యాంపు కార్యాలయం వద్ద విధులు నిర్వర్తిస్తున్నటువంటి ఏఆర్ కానిస్టేబుల్ శంకర్ గౌడ్ తన గన్నును శుభ్రం చేసుకున్నటువంటి క్రమంలో గన్ మిస్ఫైర్ కావడం జరిగింది. అయితే మిస్ఫైర్ కావడంతో అది అతని యొక్క భుజం నుండి అదే విధంగా చెవును ఆనుకొని బుల్లెట్ పైకి దూసుకెళ్ళినట్టుగా తెలుస్తుంది. మిస్ఫైర్ అయిన తర్వాత గాయాల పాలైనటువంటి శంకర్ గౌడ్ను ఊటా ఏరియా ఆసుపత్రి తరలించారు. ఏరియా ఆసుపత్రిలో అయితే వైద్యులు చికిత్స అందిస్తా ఉన్నారు. అంతేకాకుండా మెరుగైన వైద్యం కోసం హైదరాబాద్ కు తరలించాలని చెప్పేసి కూడా డాక్టర్లు సూచిస్తున్న పరిస్థితి కనిపిస్తుంది. అయితే ఉదయం వేళలా అతడు యథావిధంగా రోజువారీగా విధులలో గని శుభ్రం చేసుకోవడం అలవాటు ఉంటుంది. అందులో భాగంగానే గని శుభ్రం చేసుకున్నటువంటి సమయంలోనే ట్రిగర్ పైన ఏలు పడ్డట్టుగా తెలుస్తుంది. అది మిస్ఫైర్ కావడంతో అది భుజము నుండి దూసుకెళ్ళినటువంటి బుల్లెట్ చెవు భాగాన రాసుకుంటూ వెళ్ళినట్టుంది. ప్రాణాపాయం లేదని అయితే వైద్యులు చెప్తున్నారు. కొంచెం ఛాతీకి ఆనుకొని బుల్లెట్ వెళ్ళినట్టుగా వైద్యులు చెప్తున్న పరిస్థితి కనిపిస్తుంది. అయితే మొత్తానికైతే ప్రాణాపాయం లేదనేది వైద్యులు అయితే సూచిస్తున్నారు. ఎందుకంటే మంచిది, మెరుగైన వైద్యం అందిస్తే బాగుంటుంది అని చెప్పేసి అతనిని హైదరాబాద్ కి అయితే తరలించే ప్రయత్నం అయితే చేస్తా ఉన్నారు. ఇది మిస్ఫైర్ గన్నుని శుభ్రం చేస్తున్న సమయంలోనే మిస్ఫైర్ అయిందని చెప్పేసి కూడా అధికారులు ధృవీకరించడం జరిగింది. శ్వేత, రైట్, థ్యాంక్ యూ శ్రీనివాస్.